笑，氣瘋啊！欸。 嘿，啊？ 欸，𠊎在這啦，細風神啊，𠊎在這啦。 阿姨婆，你做麼个啊？你較細聲一兜啦。 細風神啊，𠊎在這啦。 阿姨婆， 細風神啊，你到底在做麼个啊？𠊎人在這啦。 阿姨婆，麼个係嘛啦？就吵欸！ 手公飛走去啊！ 阿姨婆，較細義仔啦！ 手公飛走去啊啦！ 阿姨婆，你落來欸！ 毋過，細風神來啊，彼影會飛到四哪角仔去啊！𠊎愛趕緊落去。 阿姨婆，你在屋下等，𠊎落去撿，𠊎這滿就落去哦。 你愛細義哦。 好啦。拜託伯公保護哦！ 等一下！ 啊？ 係康興！ 哈哈，細珍珠！ 來啦，𠊎人先佮伯公講。 啊？花布棍係𠊎姨婆个啊！ 伯公神明，你舞墩面上个花布棍係姨婆个，這滿康興想討提倒轉去啊！討請示伯公同意。 啊！起風啊！ 飛起來啊！吹來麼个風啊？真怪氣哦！較緊仔，較緊仔！嘿！ 哎喲！哦！等𠊎，等𠊎 啊！做麼个啦？係人啥？欸，敢毋係你个？ 來啊，來尋𠊎啊！你若係會尋著𠊎，𠊎就還你哦！來啊，來啊，你做得來啊！ 喂，你到底人啥 ？𠊎係細風神啊！嘿！來啊，尋著𠊎，𠊎就還你人。 咦？喂，你土匪哦！敢毋係你物件啊？擺走啦！ 還𠊎啦！𠊎走無定動啊！𠊎嘛係。啊，係你啊！欸，細珍珠，等一下啦！哎喲，𠊎真个走無定動啊！ 你睏一下啦。欸，係你啊，分走到趕緊，睏一天還在面上啦！ 啊，真个就該哦！鬼敢會飛，𠊎人愛仰子尋無著？ 欸，𠊎人去鳥食堂，尋佢兜相睏啊！鳥大哥欸，係你啦，係你，這係濕答答欸。𠊎過歕口蘭啊啦，真屙糟呢！ 大家好。 𠊎人大就好，真無好哦。 啊？係你兩個係這片搞麼个啊？ 這毋係為著風，無板凳風，係你娘，尾分弄也濕答答仔。 你兜去，麼人毋會走。 哦，明明這个時務，做得應該愛吹九降風啊！毋知係仰子，連四尾都無停動，䀴著尾分和風氣，攏硬硬都壞開啊！ 唉，死無命啊啦！若个恁落去吼，𠊎人个店做日頭攏愛關門啊啦！ 𠊎人知哪位一份哦。 𠊎人就係為著寫封信來个啊。 欸，敢就這樣？ 欸，你哪位啊？ 跈𠊎人行就著啦。 走開啊！ 係莫講恁多啦！ 𠊎驚狗嘛！ 有䀴著無啊？有䀴著無啊？佢頭那毋翹翹仔。 頭那毋翹翹仔，連一個影都無䀴著啊！寫封信起來啊！哎喲，頭那毋翹翹仔，欸，應該係鬼啊！哦吼，𠊎䀴著你啊吼！欸，𠊎做著鬼啊！嘿嘿，𠊎講山口啊，𠊎實在走定仔，走過人仔哦。嘿嘿。 著啊，𠊎嘛知你去幾陣場，𠊎逐下叫收線，收到硬硬都戇開，後悔，還𠊎去開啦！ 寫封信，你等𠊎人尋著哦。 賢師，你毋好用該花布棍揹𠊎啊哈！欸欸欸，講起來就係數，愛算數哈！ 係你。 欸，緊揹𠊎啦！ 哦，啊，係你敢會得走啊，係無？ 𠊎愛轉去啊。 係你後一擺也會用做補償無？ 啊，無好爽。 啊，著啦！欲用來拜託你去鳥食堂提供一切服務。 哦。 𠊎人行，細等主。 哦， 正來尞，正來尞。